ఓకే. డాక్టర్ గారు, ఈ ఆటిజం అనేది మేనరికం మ్యారేజెస్ చేసుకుంటారు కదా డాక్టర్ గారు, ఆ! దానివల్ల వస్తుందా? ఆ! అలానే వంశపార్యపరంగా కూడా వచ్చే ఛాన్సెస్ ఉన్నాయా? ఛాన్స్ అదే ఇందాక మనం డిస్కస్ చేసాం హ్మ్. వంశపారంగా కొంత పర్సెంటేజ్ ఛాన్సెస్ ఉన్నాయి. కాన్సాంగ్యుయినస్ అని చెప్పాను కదా! అంటే అదే ఇప్పుడు మీరు చెప్పింది మేనరికం. మేనరికం వివాహంలో. దాని వల్ల కూడా కొన్నిసార్లు వచ్చే అవకాశం ఉంది అంతే. ఇవన్నీ ఓన్లీ థియరీస్, దే ఆర్ నాట్ 100% కన్ఫర్మ్డ్ దట్ దే ఆర్ కమింగ్. అటువంటి వాళ్ళలో ఇన్సిడెన్సెస్ కొన్ని ఎక్కువ కనబడుతున్నాయి. ఓకే. డాక్టర్ గారు, అసలు ఆస్తమా అంటే ఏంటి? ఆస్తమా రావడానికి గల కారణాలు ఏంటి? ఎందుకొస్తుంది? అది ఆ సబ్జెక్ట్కి వెళ్ళకంటే ముందు నేను ఇంకొక పాయింట్ మిస్ అయింది, మీకు కంప్లీట్ చేయాలి. ఓకే అండి. సో ఇప్పుడు హోమియోపతిలో ట్రీట్మెంట్ ఉందా అని మీరు అడిగారు కదా. హ్మ్. నేను ఉంది, కొంతవరకు ఇలా ఇలా పనిచేస్తుంది అని చెప్పాను కదా. కొన్ని హోమియోపతి మందులను కూడా మేము చెప్పాలి కదా, ఫర్ ఎగ్జాంపుల్గా. సో అందులో ఒక మెడిసిన్ టారెంటులా హెచ్ అని ఉంది. సో ఈ టారెంటులా హెచ్ అనేది ఒక యానిమల్ కింగ్డమ్ నుంచి తయారు చేసిన మందు అనమాట. హోమియోపతిలో అన్ని సోర్సెస్ ఆఫ్ మెడిసిన్స్ ఉంటాయి. అందరు చిన్న గుళికలే అనుకుంటారు కదా, గుళికలు మందు కాదు, అందులో లిక్విడ్ డైల్యూషన్ ఉంటుంది, అది మందు అన్నమాట. ఆ డైల్యూషన్ని ఒక స్పెషల్ ఫార్మాస్యూటికల్ ప్రాసెస్లో తయారు చేస్తారు కదా. సో అది అన్ని సోర్సెస్, డిఫరెంట్ సోర్సెస్ నుంచి మందులు ఉంటాయి. కెమికల్స్, మినరల్స్, ప్లాంట్స్, యానిమల్స్, ఇన్సెక్ట్స్, స్నేక్స్, హెల్దీ పార్ట్స్ ఆఫ్ హ్యూమన్ బీయింగ్స్, హెల్దీ పార్ట్స్ ఆఫ్ యానిమల్స్, డిసీజ్డ్ పార్ట్స్ ఆఫ్ హ్యూమన్ బీయింగ్స్, డిసీజ్డ్ పార్ట్స్ ఆఫ్ యానిమల్స్. ఇన్ని సోర్సెస్ ఉంటాయన్నమాట. నో సోర్స్ అంటారు వాటిని, సార్కోడ్స్ అంటారు. అట్లా డిఫరెంటే క్లాసిఫై చేస్తాం. సో ఈ టారెంటులా హెచ్ అనేది కూడా ఒక యానిమల్ కింగ్డమ్ నుంచి తయారు చేసిన మందు. మామూలుగా అయితే ఎవరు దాని నుంచి మందు తయారు చేయరు కదా. సో హోమియోపతిక్ ఫార్మస్యూటికల్ ప్రాసెస్ డిఫరెంట్ కాబట్టి మా ఇన్వెంటర్స్, ఫౌండర్స్ ఆఫ్ హోమియోపతిలో వాళ్ళు ఇన్వెంట్ చేసిన మందులలో ఇది వన్ ఆఫ్ ద మెడిసిన్స్. సో ఈ మందులో ఏముంటాయి సిమ్టమ్స్ అంటే, వాడు ఎప్పుడు చైల్డ్ విల్ బి వెరీ రెస్ట్లెస్, యాంగ్షియస్. సో యూ విల్ నాట్ సిట్ ఎట్ వన్ ప్లేస్, యూ విల్ నాట్ హ్యావ్ ఐ టు ఐ కాంటాక్ట్, యూ విల్ నాట్ ఆన్సర్ టు ద క్వశ్చన్స్. బట్ ఈ లుక్స్ టు బి వెరీ ఇంటెలిజెంట్, వెరీ యాక్టివ్. కాకపోతే మళ్ళీ సడన్గా భయం అనేది ఉంటుంది. సో వీళ్ళు ఎక్కువ ఏంటంటే, ఇప్పుడు పెద్దవాళ్ళు ఏం చేస్తారంటే అల్లరి ఎక్కువ ఇట్లా చేస్తుంటే కోపడతారు కదా. ఆ కోపడటం వల్ల కొన్ని ఎమోషన్స్ని సప్రెస్ చేసుకుంటారు. ఆ సప్రెస్ అయిన ఎమోషన్స్ వల్ల కొన్ని సిమ్టమ్స్ వస్తాయి. సో అలా వచ్చిన చైల్డ్కి ఇది వన్ ఆఫ్ ద ఇంపార్టెంట్ మెడిసిన్, టారెంటులా హెచ్ అంటారు. సో అట్లాగే దానికి పొటెన్సీ ఉంటుంది, 30 అని 200 అని. దానికి ఒక రేంజ్, వాళ్ళ ససెప్టబిలిటీ, ఇమ్యూనిటీ ఆఫ్ ద చైల్డ్ పేషెంట్ని బట్టి మేము డిఫరెంట్ టైంలో దాన్ని రిపీట్ చేస్తూ డోసులు ఇచ్చి దాన్ని మానిటర్ చేస్తాం అన్నమాట. సో దట్ ఈస్ వన్ ఆఫ్ ద డ్రగ్స్. సో అట్లాగే ఇంకా కొన్ని ట్యూబర్క్లినం అని ఒక మందు ఉంది. దాన్ని మయాజం అని ఉంటుంది, యాంటీ మయాజమాటిక్ మెడిసిన్ అంటాం. అది అప్పుడప్పుడు ఆ పేషెంట్ యొక్క త్రీ కైండ్స్ ఆఫ్ మయాజమ్స్ ఉంటాయి. సో వాళ్ళ మయాజంని కవర్ చేసే ఒక మందుని అప్పుడప్పుడు ఇంటర్ కరెంట్ రెమెడీ అని ఉంటుంది. సో ఇంటర్ కరెంట్ రెమెడీగా ఆ మందు ఇచ్చినప్పుడు ఆ డిసీజ్ పూర్తిగా క్యూర్ అవ్వడానికి అవకాశం ఉంటుంది. సో అలా ఇంకా కొన్ని మెర్క్సాల్ అని ఒక మందు ఉంది, బెరైటా కార్బన్ ఒక మందు ఉంది, క్యాల్కేరియా కార్బన్ ఒక మందు ఉంది. ఇవన్నీ ఇట్లలో డ్రగ్ పిక్చర్ అంటాం. ఆ డ్రగ్ పిక్చర్ తీసుకుంటే కనుక ఇలాంటి ఆటిజం స్పెక్ట్రమ్ డిజార్డర్స్లో ఉండే సిమ్టమ్స్ ఉంటాయి కదా, ఆ సిమ్టమ్స్ అన్నీ మనకు ఈ డ్రగ్స్లలో కనబడతాయి అన్నమాట. సో అలా అది ఈ చైల్డ్లో ఈ డ్రగ్లో ఏది సిమ్టమ్స్ సూట్ అవుతాయి అని చూసి దానికి సంబంధించిన కాన్స్టిట్యూషనల్ డ్రగ్ సెలెక్ట్ చేసి ఇచ్చినప్పుడు ఇంప్రూవ్మెంట్ మ్యాక్సిమం ఉంటుంది. సో అది ఆటిజం ట్రీట్మెంట్లో కొన్ని 2-3 ఇంపార్టెంట్ మీకు మందులు చెప్పాను. దాంతో అది పూర్తయింది. ఇప్పుడు మీరు ఆస్తమా గురించి అడగండి. డాక్టర్ గారు, మనం ఆస్తమా దగ్గరికి వెళ్ళే లోపు కాలర్ లైన్లో ఉన్నారో కాల్ తీసుకుందాం. హలో. హలో, నమస్తే అండి, మీ పేరు? నమస్తే అండి. మీ పేరు? హలో, హలో, చెప్పండి మీ పేరు? శ్రీహరి అండి. ఎక్కడి నుంచి కాల్ చేస్తున్నారు? నేను నెల్లూరు నుంచి. ఓకే, మనతో పాటు డాక్టర్ గారు ఉన్నారు. డాక్టర్ గారితో మాట్లాడి మీ ప్రాబ్లం ఏంటో చెప్పండి. నమస్కారం అండి, చెప్పండి. హలో, నమస్తే సార్. సార్ నెల్లూరు నుంచి మాట్లాడుతున్నా సార్, శ్రీహరి సార్. ఓకే. నా వయసు 36 సంవత్సరాలు సార్. ఓకే. నాకు ప్రాబ్లం ఏంటంటే, మా అక్క కూతుర్నే నాకు పెళ్లి చేశారు సార్. ఓకే. నా మెనకోడలు. ఓకే. అంటే చేసుకోకూడదు, ప్రాబ్లమ్స్ వస్తాయని చెప్పినా సరే కొన్ని అనివార్య కారణాల వల్ల నాకు పెళ్లి చేశారు అన్నట్టు. ప్రాబ్లం ఏంటంటే, మాకు ఇబ్బంది ఏం లేదు, కానీ నాకు ఫస్ట్ సంతానం మాకు పెళ్ళయ్యి 3 సంవత్సరాల తర్వాత నాకు సంతానం కలిగింది సార్. పాప. ఇప్పుడు పాపకి పుట్టుకతోనే బుద్ధిమాన్యం సమస్యలు ఉన్నాయి.
అంటే మీకు ఏమి తెలియదు సార్, మైండ్ మెచ్యూరిటీ లేదు, అసలు మైండ్ మెచ్యూరిటీ ఏం లేదు. అమ్మాయి జలుబు ఒకాబులరీ కూడా లేదు కదా, ఒకాబులరీ ఉందా? స్కూల్ పంపించడానికి కూడా ఎవరు తీసుకొని అంటున్నారు సార్. ఒక సెంటెన్స్ మాట్లాడడం కానీ అట్లా. అమ్మాయి ఆటిజం లో బాధపడుతుంది సార్. ఇప్పుడు నేను చాలా మెడిసిన్స్ వాడాను, అవును. కానీ హోమియోపతి వాడితే కనుక ఏమన్నా కొంచెమన్నా అమ్మాయి ఇది అవుతుంది అంటారు. ఇప్పుడు హోమియోపతిలో తర్వాత ఏంటంటే ఇప్పుడు మళ్ళీ ఇంకొక సమస్య ఏంటంటే, మా ఆవిడ ఇప్పుడు నీళ్లు పోసుకుంది సార్. ఈ సమస్య మళ్ళీ రెండో కాన్పులో కూడా వచ్చే అవకాశం తలెత్తుంటారా? నాకు కొంచెం దీనివల్ల నాకు అసలు రాత్రులు నిద్ర కూడా పడతలేదు. అదే అలా అనుకోకూడదు. కాకపోతే మదర్ హెల్త్ బాగుండేట్టు చూసుకోండి ప్రెగ్నెన్సీ వచ్చిన తర్వాత. అవసరమైతే ఆ టైంలో హోమియోపతి మందులు కూడా ఇవ్వడానికి అవకాశం ఉంటుంది. రెండోది ఏంటంటే ఆ చైల్డ్ని మామూలుగా బిహేవియరల్ థెరపీ చేయించండి, ఆక్యుపేషనల్ థెరపీ చేయించండి, స్పీచ్ థెరపీ ముఖ్యం అన్నిటికంటే. స్పీచ్ థెరపీ చేయించండి, దాంతోపాటు హోమియోపతి మందు వాడండి. సో సరి అయిన వైద్యం ఇచ్చినట్టయితే కనుక ఒక్కొక్క నెలకి మార్పు వస్తూ ఉంటుంది. 2 సంవత్సరాలు వాడినా 3 సంవత్సరాలు వాడినా హోమియోపతి మందుల వల్ల సైడ్ ఎఫెక్ట్స్ ఏమి ఉండవు. అందువల్ల మీరు సేఫ్గా ఇంప్రూవ్మెంట్ వచ్చినంత వరకు కంటిన్యూ చేసుకోవచ్చండి. ఓకే డాక్టర్ గారు, ఇప్పుడు ఆస్తమా గురించి మాట్లాడుకున్నాం. అసలు ఆస్తమా అంటే ఏంటి, ఆస్తమా ఎందుకు వస్తుంది? బ్రాంకియల్ ఆస్తమా అంటారు. సో ఇప్పుడు మనం ఆటిజం అనే చిన్నపిల్లల డిజార్డర్లో డిస్కస్ చేసాం కాబట్టి ఇది కూడా చిన్నపిల్లలదే డిస్కస్ చేస్తున్నాం, పెద్దవాళ్ళది కాకుండా. సో బ్రాంకియల్ ఆస్తమాలో ముఖ్యంగా లంగ్స్ ఇన్వాల్వ్ అవుతాయి కదా. సో లంగ్స్కి ఆక్సిజన్ అందడం తక్కువైనప్పుడు ఆయాసం వస్తుంది, దాంతోపాటు దగ్గు వస్తుంది. సో ఆస్తమాలో ఈ 2 సిమ్టమ్స్ చాలా ఇంపార్టెంట్, ఆయాసము, దగ్గు. తర్వాత చిల్డ్రన్ స్పెషలిస్ట్ దగ్గరికి వెళ్ళినప్పుడు వాళ్ళు ఫిజిషియన్ దగ్గరికి వెళ్ళినప్పుడు స్టెథోస్కోప్ పెట్టి ఆస్కల్టేషన్ చేసినప్పుడు అది పిల్లి కూతలు అంటారు కదా కామన్ లాంగ్వేజ్లో. సో ఆ రాంకై వినబడతాయి అన్నమాట. అలా వచ్చినప్పుడు దాన్ని బ్రాంకియల్ ఆస్తమా కింద డయాగ్నోస్ చేస్తాము. క్లినికల్గా ల్యాబ్ ఇన్వెస్టిగేషన్స్లో ఏంటంటే చెస్ట్ ఎక్స్రే తీసుకోవచ్చు. కొన్ని చేంజెస్ కనబడతాయి దాంట్లో, దానివల్ల కూడా బ్రాంకియల్ ఆస్తమా అని డయాగ్నోస్ చేయడానికి అవకాశం ఉంటుంది. డాక్టర్ గారు, మరి చిన్నపిల్లల్లో ఈ ఆస్తమాను మనం ఎలా గుర్తించాలి? అదే దాని ముందు కారణాలు తెలుసుకోవాలి మనం, బ్రాంకియల్ ఆస్తమా ఎందుకు వస్తుంది అనేది. సో ఇట్ ఈస్ బ్యాక్టీరియల్, వైరల్ అండ్ జనరల్, హెరిడిటరీ. ఇందాక మీరు అందులో డిస్కస్ చేశాం కదా, అలా కూడా వంశపారంపర్యంగా వస్తుంది. ఎన్విరాన్మెంటల్ అంటే వెదర్ కండిషన్స్ వల్ల వస్తుంది. ఫుడ్, కొన్ని రకాల ఫుడ్స్ వల్ల కూడా వస్తుంది. సో ఈ కారణాలు మనకు ట్రిగ్గర్ అయినప్పుడు వీటిని అలర్జీ అంటారు. సో అలర్జిక్ బ్రాంకియల్ ఆస్తమా ఈజ్ మోస్ట్లీ అన్ అలర్జిక్ కండిషన్ ఆల్సో. కొన్నిసార్లే బ్యాక్టీరియల్, వైరల్, మెజారిటీ ఆఫ్ ద టైమ్స్ అలర్జిక్ కాజ్ అనమాట. సో ఇవన్నీ మన హిస్టరీ ఫిజిషియన్ దగ్గర కానీ పేడిషియన్ దగ్గర కానీ వెళ్ళినప్పుడు మేము డీటెయిల్డ్ క్లినికల్ హిస్టరీ తీసుకున్నప్పుడు ఆ హిస్టరీలో ఆ సిమ్టమ్స్ని బట్టి తర్వాత మీకు కొన్ని ల్యాబ్ ఇన్వెస్టిగేషన్, కొన్ని బ్లడ్ టెస్ట్లో కూడా ఈస్నోఫిలియా పెరుగుతుంది, అబ్సల్యూట్ ఈస్నోఫిలిక్ కౌంట్ పెరుగుతుంది, లింఫోసైట్స్ పెరుగుతాయి, WBCలో మార్పు వస్తుంది. ఇవన్నీ చేంజ్ వచ్చినప్పుడు ఆ బేసిస్ మీద ఇది అలర్జిక్ కండిషనా, బ్యాక్టీరియల్ ఇన్ఫెక్షనా, వైరల్ ఇన్ఫెక్షనా అని డయాగ్నోస్ చేస్తాం అన్నమాట. దాన్ని బట్టి ట్రీట్మెంట్ ఉంటుందండి. డాక్టర్ గారు, మరి చిన్నపిల్లలు ఈ ఆస్తమాని కంట్రోల్ చేయడానికి సంప్రదాయ ఫిష్ మెడిసిన్ అనేది యూజ్ చేయొచ్చా? అది సురక్షితమైన పిల్లలకి? అది మా సబ్జెక్ట్ కాదు కాబట్టి ఐఎమ్ నాట్ సపోజ్ టు ఆన్సర్ దట్ క్వశ్చన్ అండి. ఓకే డాక్టర్, మరి ఈ ఆస్తమాని కంట్రోల్ చేయడానికి మార్గాలు ఏంటి? ఇప్పుడు ఇందాక అనుకున్నది అలర్జిక్ అనుకున్నాం కదా. సో బేసిక్గా అలర్జీ ఉన్నప్పుడు బ్లడ్ టెస్ట్లో కూడా తెలుస్తుంది కదా ఈస్నోఫిలియా పెరగటం వల్ల. సో అప్పుడు మనం ఏం చేయాలంటే అలర్జెన్స్ అంటారు, ఎలర్జీని కాజ్ చేసే సబ్స్టాన్సెస్ని అలర్జెన్స్ అంటారు. సో అలర్జెన్స్కి ఇన్హలెంట్ అలర్జెన్స్, నాన్ ఇన్హలెంట్ అలర్జెన్స్ అంటే గాలిలో మనం శ్వాస తీసుకొని వల్ల వచ్చే ఇన్హలెంట్ అలర్జీసు, అదేం లేకుండా వచ్చే అలర్జీసు, తర్వాత ఫుడ్ అలర్జీసు, ఇవన్నీ ఉంటాయి కదా. సో దానికి కొన్నిసార్లు అలర్జీ ప్యానల్ టెస్ట్ అని కూడా ఉన్నాయి. అవన్నీ చేస్తే మనకు దేనికి అలర్జీ ఉంది అనేది కూడా వస్తుంది. సో ఎన్విరాన్మెంటల్ అలర్జీ ఉంటే ఏంటంటే ఇప్పుడు యూఎస్లో అయితే దాన్ని పాలన్ అలర్జీ అంటారు. కొన్ని న్యూ జెర్సీ ఇలాంటి కొన్ని స్టేట్స్లలో పాలన్ ఉండే చెట్లు ఎక్కువ ఉంటాయి అక్కడ రోడ్ల మీద అన్నీ. సో ఆ రోడ్ల మీద నుంచి వచ్చే పుప్పొడి ఉంటుంది కదా, కొన్ని సీజన్స్లలో చాలా ఎక్కువ మొత్తం ఎన్విరాన్మెంట్లో రిలీజ్ అవుతుంది. అది చిన్నవాళ్ళకే కాదు పెద్దవాళ్ళకు కూడా అది దాని పక్క నుంచి వెళ్ళినప్పుడు ఇన్హేల్ చేసినప్పుడు ఆటోమేటిక్గా
రియాక్ట్ అయిపోయి ఆస్తమా అటాక్ వచ్చేస్తుంది. కొంతమంది జలుబు స్టార్ట్ అవుతుంది, దాన్ని రైనైటిస్ అంటారు, అలర్జిక్ రైనైటిస్. దాని లంగ్స్లోకి వెళ్ళి దగ్గు అవన్నీ వస్తే బ్రాంకైటిస్ అంటారు. కొంతమందికి ఆస్తమా వస్తుంది. సో అలర్జెన్స్ గుర్తుపెట్టినప్పుడు, ఇప్పుడు డాగ్ ఉంది ఇంట్లో, పెట్ డాగ్స్ ఉంటాయి, పెట్ క్యాట్స్ ఉంటాయి, వాటితో ఆడుకున్నప్పుడు వాటి ఫెదర్ వల్ల దానివల్ల అలర్జీ వచ్చేసి ఇమ్మీడియట్గా రియాక్షన్ అవుతుంది. కొన్ని స్ట్రాంగ్ స్మెల్స్, ఇప్పుడు ఈ ఉంటాయి కదా సెంట్లు, అవి ఎలాంటివి మనం వాడుతుంటాం కదా, సో అది ఆ స్మెల్ వల్ల కూడా హైలీ అలర్జిక్ రియాక్షన్ వస్తుంది. అందరికీ రాదు, ఎవరి బాడీలో అయితే ఆ టెండెన్సీ ఉంటుందో వాళ్ళకి మట్టుకే వస్తుంది. ఒక్కోసారి ఇమ్యూనిటీ డౌన్ అయితే వేరే వాళ్ళకి కూడా రావచ్చు. ఇవి ఐడెంటిఫై చేసినప్పుడు వాటిని అవాయిడ్ చేయడం. ఫుడ్, కొంతమంది ఫిష్ తింటే వస్తుంది, సీ ఫుడ్ తింటే వస్తుంది, అట్లా దాన్ని బట్టి వీ కెన్ ఐడెంటిఫై ద అలర్జెన్స్, ట్రై టు అవాయిడ్ దెమ్ ఫస్ట్. అవాయిడ్ చేసినప్పుడు 50% ఆ డిసీజ్ పోతుంది ఆటోమేటిక్గా. అప్పుడు మందు ఇచ్చి ఇమ్యూనిటీ డెవలప్ చేస్తే డిసీజ్ కూడా క్యూర్ అవుతుంది. అదే అదర్ సిస్టమ్ ఆఫ్ మెడిసిన్లో ట్రీట్మెంట్ మోడ్ డిఫరెంట్గా ఉంటుంది. హోమియోపతిలో అయితే అది బ్యాక్టీరియా అయినా, వైరస్ అయినా, అలర్జీ అయినా, ఆ బాడీ కాన్స్టిట్యూషన్ డయాగ్నోస్ చేసి రైట్ డ్రగ్ ఇచ్చినప్పుడు ఇమ్యూన్ సిస్టమ్ డెవలప్ అయ్యి మన బాడీలో ఉన్న సెల్ యాక్టివిటీ ఇంప్రూవ్ అయ్యి ఆటోమేటిక్గా ఆ కాజిటివ్ ఫ్యాక్టర్ని అదే తీసేస్తుంది. సో అప్పుడు ఆ వైరస్ పోతుంది, బ్యాక్టీరియా పోతుంది, అలర్జీ ఉంటే అలర్జీ పోతుంది. దానికి సపరేట్ మాకు అలర్జీ ఉంటే ఈ డ్రగ్, బ్యాక్టీరియా ఉంటే ఈ డ్రగ్, వైరల్ ఉంటే ఈ డ్రగ్ అని సపరేట్ ఇవ్వాల్సిన అవసరం ఉండదన్నమాట. సో అలా ఇచ్చినప్పుడు ఆ డిసీజ్ని డెఫినెట్గా క్యూర్ చేయొచ్చు. దీనిలో 2 ఎయిమ్స్ ఉంటాయి. ఒకటి అక్యూట్ ఎగ్జాజబరేషన్ అంటారు, అక్యూట్ అటాక్ అంటే ఇమీడియట్గా అప్పుడప్పుడే బాగా పెరిగిపోతుంది కదా, అక్కడ మనం రోగ నివారణ ఇంపార్టెంట్ కాదు, ఫస్ట్ పేషెంట్ని రిలీవ్ చేయాలి కదా, లేకపోతే ఆక్సిజన్ లెవెల్స్ తక్కువ అయిపోతే అది వేరే కాంప్లికేషన్ దారితీస్తుంది. సో వి గివ్ ఏ మెడిసిన్ విచ్ రిలీవ్స్ ద సిమ్టమ్స్ ఇమీడియట్లీ. అవి తగ్గి రికవరీ అయిన తర్వాత దాని కోర్స్ ఆఫ్ ట్రీట్మెంట్ అంటాం. 2 months, 6 months, 1 year అన్ని సీజన్లు మారే వరకు మందులు వాడితే ఆ లెవెల్ ఆఫ్ ఇమ్యూనిటీ డెవలప్ అయ్యి నెక్స్ట్ ఇయర్ వచ్చేసరికి ఈ అటాక్స్ అన్ని 70, 80, 90% దే విల్ రెడ్యూస్ అండ్ స్టాప్. సో దాన్నే మనం క్యూరేటివ్ అని అనవచ్చు. సో అది ఆ టైప్ ఆఫ్ ట్రీట్మెంట్ ఉంటుంది బ్రాంకియల్ ఆస్తమాలో కూడా. డాక్టర్ గారు, ఇప్పుడు డే బై డే మనం చూసుకున్నట్లయితే పిల్లల ఆస్తమా అనేది చాలా ఎక్కువ పెరిగిపోతుంటుంది. అలా పెరగడానికి కారణం ఏంటి? అదే ఇందాక మనం చెప్పిన అవే కారణాలు. ఓకే. అలర్జీ ఈజ్ ద మెయిన్ రీజన్. ఆ అలర్జెన్స్ అనేది ఇన్ని రకాలు ఉంటాయని చెప్పాం కదా. ఇప్పుడు ఐస్ క్రీమ్ తింటే వచ్చేస్తుంది, కూల్ డ్రింక్స్ తాగితే వచ్చేస్తుంది, సో ఇప్పుడు చాక్లెట్ తింటే వస్తుంది. ఇప్పుడు చైల్డ్ రోజు తింటున్నాడు అనుకోండి, మన మందులు ఇచ్చినా కూడా పూర్తి ఉపయోగం ఉండదు అక్కడ. ఉడికి ఇవాళ తగ్గుతుంది, మళ్ళీ రేపు తింటే మళ్ళీ ఎల్లుండి వచ్చేస్తుంది అది, ఆరు వారానికి వస్తుంది లేదా నెలకు వచ్చేస్తుంది. సో ఫస్ట్ యూ ట్రై టు ఐడెంటిఫై దోస్ కాజిటివ్ ఫ్యాక్టర్స్, ట్రై టు అవాయిడ్ దెమ్ ఫర్ సమ్ టైమ్. మళ్ళీ వాడి ఏజ్ పెరిగినా, ఇమ్యూనిటీ డెవలప్ అయినా మళ్ళీ చైల్డ్ ఆటోమేటిక్గా దానికి రెసిస్టెన్స్ వచ్చేసి ఆ అటాక్స్ అనేవి తగ్గిపోతాయి అన్నమాట. ఆ సివియర్గా ఉన్నప్పుడు ఏమవుతుంది, బ్రెత్లెస్నెస్ వస్తుంది కదా, సో దానికి మందులు ఇవ్వాలి కదా. అది బ్రాంకో డైలేటర్ అని మేము అనము, మా మందు ఇచ్చినప్పుడు అలా బ్రాంకో డైలేటేషన్ జరిగి న్యాచురల్గా రిలీవ్ అయిపోతుంది. సో అందులో ఎగ్జాంపుల్ ఒకటి యాంటీమోనియం టార్ట్ అని ఒక మందు ఉంది. ఇది కూడా యాంటీమోనియం అంటే మీకు అర్థమైంది, ఏదో మెటల్ నుండి తయారు చేసిన మందు. సో అది వన్ ఆఫ్ ద ఇంపార్టెంట్ మెడిసిన్ ఇన్ హోమియోపతి ఫర్ బ్రాంకియల్ ఆస్తమా. చిల్డ్రన్లో అయినా పెద్దవాళ్ళలో అయినా కూడా అంతే. దాని డ్రగ్ పిక్చర్ చదివితే దాదాపుగా క్లాసికల్ బ్రాంకియల్ ఆస్తమాలో ఏం సిమ్టమ్స్ ఉంటాయో అవే సిమ్టమ్స్ ఆ డ్రగ్లో కనబడతాయి. సో ఇంకా కొన్ని వేరియేషన్స్, పడుకుంటే ఎక్కువ అవుతుంది, తింటే ఎక్కువ అవుతుంది, నడిస్తే ఎక్కువ అవుతుంది, అలాంటి మొడాలిటీస్ అంటారు. ఆ మొడాలిటీస్ బేసిస్ మీద డ్రగ్ కరెక్ట్గా సూట్ అవుతే అది ఇచ్చినామనుకోండి. సారీ, ఒక్క నిమిషం ఆపచ్చా. ఆపరా.
మనకు ట్రాన్స్మిషన్ ఆగిపోయింది. ఓకే. డాక్టర్ గారు కాలర్ లైన్లో ఉన్నారు, కాల్ తీసుకుందాం. హలో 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 నమస్తే అండి, మీ పేరు? నమస్తే అండి. నమస్తే, మీ పేరు? హలో నమస్తే అండి. నమస్తే అమ్మ, మీ పేరు? హలో అమ్మ టీవీ చూస్తూ మాట్లాడకండి, టీవీ చూస్తూ మాట్లాడితే మీరు మాట్లాడే సరిగ్గా అర్థం కాదు. సామ్రాజ్యం అండి. ఓకే, ఎక్కడి నుంచి కాల్ చేస్తున్నారు? సామ్రాజ్యం అండి. అమ్మ టీవీ వాల్యూమ్ తగ్గించండి, లేదంటే కాల్ కట్ అవుద్ది. సామ్రాజ్యం అండి. ఓకే, ఎక్కడి నుంచి కాల్ చేస్తున్నారు? ఏలూరు అండి. ఓకే, మనతో పాటు డాక్టర్ గారు ఉన్నారు, డాక్టర్ గారితో మాట్లాడి మీ ప్రాబ్లం ఏంటో చెప్పండి. చెప్పండి. ఏలూరు అండి. యా, ప్రాబ్లం చెప్పండి. అమ్మ మీరు టీవీ చూస్తూ మాట్లాడితే మీ కాల్ కట్ అవుద్ది. నాకు 10 సంవత్సరాల నుంచి ఆస్తమా ఉందండి. ఓకే. మా అమ్మగారికి కూడా ఉంది. ఓకే, మా అమ్మ చెప్పండి. మా అమ్మగారికి కూడా ఉందండి. నాకు బాగా కొద్దిగా ఎండలు ఎక్కువగా ఉండ, ఇంకా దుమ్ము ఉండ, బాగా ఎక్కువగా ఆయాసం వస్తుందండి మెట్లు ఎక్కినా కూడా. యా యా అయితే దీనికి కూడా మందులు ఉంటాయమ్మా. మీరు నియర్ బై వైద్యుడిని సంప్రదించి ఒక కోర్స్ ఆఫ్ ట్రీట్మెంట్ తీసుకుంటే కనుక తప్పకుండా నయం అవుతుంది. డాక్టర్ గారు, ఇప్పుడు ఈ ఆస్తమా చూసుకున్నట్లయితే తల్లి ఎవరైతే ప్రెగ్నెంట్గా ఉన్నారో ఆవిడకి ఆస్తమా ఆ టైంలో వచ్చుంటే కనుక పుట్టే పిల్లలకు కూడా ఆస్తమా వచ్చే ఛాన్స్ ఉందా? ఉంటాయి. ఆస్తమా చాలా వరకు వంశపారంపర్యంగా వస్తుంది, తప్పకుండా అవకాశం ఉంటుంది. ఇప్పుడు ఆస్తమా ఉన్న వాళ్ళకి మెడిసిన్ వాడతాం, పిల్లలకి మెడిసిన్ యూజ్ చేయడం అనేది కరెక్టేనా? ఎవరికైనా యూజ్ చేయొచ్చు. దానివల్ల ఏమైనా సైడ్ ఎఫెక్ట్స్ ఉంటాయా డాక్టర్? ఏమి ఉండవు, హోమియోపతిలో అయితే ఉండదండి. ఓకే డాక్టర్, ఇప్పుడు హోమియోపతిలో తీసుకున్నట్లయితే ఆస్తమాకి ఏ మెడిసిన్స్ ఉన్నాయి? ఇందాక చెప్పినట్టు ఒక యాంటీమోనియం టార్ట్ అని చెప్పాను, ఆర్సెనికాల్బ్, బ్రయోనియా, తర్వాత మెర్క్సాల్, క్యాలీకార్బ్, కొన్ని మదర్ టించర్స్ అని ఉంటాయి, వాటిలో కలుపుకొని తాగేవి, గ్రిండేలియా, సెనేగా, సో ఇలాంటి క్యూ అంటారు దాన్ని. సో అవి వాటిలో కలుపుకొని ఒక స్పెసిఫిక్ కోర్స్ ఆఫ్ ట్రీట్మెంట్ తీసుకుంటే కనుక ఇన్ ఏ లాంగ్ రన్ క్యూర్ అయిపోతుంది, అక్యూట్ ప్రాబ్లం కూడా తగ్గుతుందండి. డాక్టర్ గారు, ఫైనల్గా మన ప్రేక్షకులకి మీరు ఆటిజం గురించి మరియు ఆస్తమా గురించి సూచనలు, మీరు ఇచ్చే సలహాలు సూచనలు ఏంటి? ఆటిజం డిజార్డరు మనం కాజిటివ్ ఫ్యాక్టర్స్లో ముఖ్యంగా ఎన్విరాన్మెంట్ అది అనుకున్నాం కదా, సోషల్, సో అవి డెవలప్మెంట్ చేయడానికి ఏమేమి అవసరమైన ఉంటాయో ఆ థెరపీ చేయించడము, తర్వాత సరి అయిన న్యూట్రిషన్ ఇవ్వడము, ఆహారంలో మంచి జాగ్రత్తలు తీసుకోవడము, ఇంకొకటి మిస్ చేసాం మనం ఎక్సర్సైజ్, వాకింగ్, యోగా, మెడిటేషన్ ఇలాంటి కొన్ని ఎక్సర్సైజ్ చేయడము, పిల్లలకు కూడా చిన్నప్పటి నుంచే వాటి గురించి ఇంపార్టెన్స్ చెప్పి ట్రైనింగ్ ఇవ్వడము, పడని వస్తువులు ఉంటే వాటిని అవాయిడ్ చేయడము. సో ఇవన్నీ జాగ్రత్తలు తీసుకుని ఉంటే కనుక బాడీ ఇమ్యూన్ సిస్టమ్ డెవలప్ అయితే ఆటోమేటిక్గా ఆటిజం లాంటి సమస్యలు కానీ, ఆస్తమా లాంటి సమస్యలు కానీ చాలా వరకు నయం చేయడానికి అవకాశం ఉంటుంది, ప్రివెంట్ చేయడానికి అవకాశం ఉంటుంది. థ్యాంక్ యూ సో మచ్ డాక్టర్, మీ వాల్యుబుల్ టైం మాకు ఇచ్చి మేము ప్రేక్షకులు అడిగిన ప్రతి సందేహాన్ని చాలా చక్కగా వివరించారు. థ్యాంక్ యూ సో మచ్. చూసారు కదండి, ఇది ఇవాల్టి డాక్టర్ స్టాక్ కార్యక్రమం. ఆటిజం అంటే ఏమిటి, ఆటిజంని ఎలా నిర్ధారించాలి, అలానే ఆస్తమా ఎందుకు వస్తుంది, ఆస్తమా రావడానికి గల కారణాలు ఏంటి, ఇవన్నీ తెలుసుకున్నాం కదా. తిరిగి మరొక కార్యక్రమంతో కలుద్దాం. అప్పటి వరకు నమస్తే.